ప్రస్తుతం గురక అనేది చాలా సాధారణమైపోయింది. పెద్దవారిలో దాదాపు 45% మందికి గురక వస్తుంది. గురక పెట్టడం వల్ల పక్కన నిద్రించేవారు ఇబ్బంది పడతారు. గొంతులోని కండరాలు విశ్రాంతి స్థితిలో ఉన్నప్పుడు వైబ్రేట్ అయినప్పుడు శబ్దం వచ్చి గురక మొదలవుతుంది. దీన్ని అధిగమించటానికి ఈ వీడియోలోని సూచనలు పాటించటం వల్ల గురక పెట్టడాన్ని తగ్గించవచ్చు. నిద్రించే గదిలో పొడి గాలి ఉండటం వల్ల చాలా మందిలో గురక వస్తుంది. నాసికా రంధ్రాలు, గొంతు పొడిగా మారటం వల్ల గాలి కదలికకు ఇబ్బందులు తలెత్తుతాయి. ఇది గురకకు దారితీస్తుంది. కాబట్టి తేమను అందించే హ్యూమిడిఫైయర్ను గదిలో ఉంచుకోవటం వల్ల సమస్యను కొంతవరకు పరిష్కరించుకోవచ్చు. ప్రాణాయామం చేయటం వల్ల శ్వాసక్రియపై పట్టు పెరుగుతుంది. కాబట్టి ప్రాణాయామం నేర్చుకోవటం మంచిది. ఈ యోగా ప్రక్రియ వల్ల ఊపిరితిత్తులకు సరిపడా ఆక్సిజన్ అందుతుంది. శరీరంలో రక్త ప్రసరణ కూడా మెరుగుపడుతుంది. ప్రాణాయామం చేయటం వల్ల గురక మాత్రమే కాకుండా నిద్రకు సంబంధించిన అనేక రుగ్మతలు దూరమవుతాయి. శరీరానికి నూతన శక్తి లభిస్తుంది. గొంతు, నాలుకలోని కండరాలను బలోపేతం చేయడం ద్వారా గురకను అడ్డుకోవచ్చు. గొంతు, నాలుకకు సంబంధించిన ఎక్సర్సైజ్ చేయడం ద్వారా అవి బలపడతాయి. విశ్రాంతి సమయంలో శ్వాసకు అడ్డు రాకుండా ఉంటాయి. అధిక బరువు ఉండటం కూడా గురకకు కారణమవుతుంది. ఊబకాయుల్లో గొంతులోని అధిక కణాల కారణంగా నిద్రించేటప్పుడు శబ్దం వస్తుంది. శ్వాసక్రియకు ఇబ్బందులు తలెత్తటం వల్ల గురక మొదలవుతుంది. గురక పెట్టడానికి పొగ తాగే అలవాటు కూడా కారణమవుతుంది. కాబట్టి అనారోగ్యకరమైన ఈ అలవాటుకు దూరంగా ఉంటేనే మంచిది. నిద్రించే సమయంలో తలగడ ఉంచుకోవటం వల్ల కూడా గురక సమస్య కొంతవరకు తగ్గుతుంది. నాలుక కారణంగా గురక రాకుండా ఇది ఉపయోగపడుతుంది. దిండు మరీ ఎత్తుగా లేదా మరీ పలుచుగా ఉండకుండా చూసుకోవాలి. నిద్రించే ముందు ఆల్కహాల్ తీసుకోవటం మానేయాలి. ఆల్కహాల్ కారణంగా గొంతులోని కణాలు రిలాక్స్గా మారి నాలుక వెనక్కి వెళ్తుంది. ఫలితంగా గురక సమస్య ఉత్పన్నమవుతుంది. రాత్రిపూట నిద్రకు ఉపక్రమించే ముందు గ్లాసు పాలలో కొద్దిగా పసుపు కలుపుకొని తాగటం వల్ల గురక సమస్య దూరమవుతుంది. గోరువెచ్చగా చేసిన వడకట్టిన నెయ్యిని ముక్కు రంధ్రాల్లో 2 చుక్కలు చొప్పున వేసుకోవటం వలన గురక తగ్గటంతో పాటు నిద్ర బాగా పడుతుంది. నెయ్యి బదులు ఆయుర్వేదంలో ఉపయోగించే బ్రాహ్మీ తైలం కూడా వాడొచ్చు. రోజులో ఉదయం ఒకసారి నిద్రకు ఉపక్రమించే ముందు ఇలా చేయటం వల్ల ఫలితం ఉంటుంది. రాత్రి నిద్రించే ముందు గ్లాసు వేడి నీటిలో 1/2 టేబుల్ స్పూన్ యాలుకల గింజల పొడిని కలుపుకొని తాగటం వల్ల తప్పక ఫలితం ఉంటుంది. గురకను నివారించడానికి ఇది చక్కటి మందు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. ఇటువంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.